స్నోరింగ్ అంటే గురక. మీకు గురక వస్తుంది అంటే అస్సలు ఇగ్నోర్ చేయకండి. గురక రావడానికి చాలా కారణాలుంటాయి. లైక్ ఒబెసిటీ ఉన్న అండ్ నాజల్ బ్లాకేజ్. ఇది సైనోసైటిస్, ఎలర్జిక్ రైనైటిస్ అండ్ ఎన్లార్జ్డ్ టాన్సిల్స్ వల్ల రావచ్చు. గురక తగ్గాలి అంటే ఫస్ట్ మీ స్లీపింగ్ పొజిషన్ని మార్చాలి. స్ట్రెయిట్‌గా కాకుండా ఏదో ఒక సైడ్‌కి తిరిగి పడుకోవాలి. ఒబేస్ ఉన్న వాళ్ళు వెయిట్ తగ్గాలి అండ్ ఆల్కహాల్ తాగడం అవాయిడ్ చేయాలి. ఎప్పుడైనా టైర్డ్ అయినప్పుడు గురక వస్తుంది అంటే నార్మలే, కానీ లౌడ్ ఆర్ ఫ్రీక్వెంట్ గురకని అస్సలు ఇగ్నోర్ చేయకూడదు. గురక వస్తుంది అంటే ఆక్సిజన్ బ్రెయిన్కి సరిగా వెళ్ళదు. దానివల్ల మెమరీ ప్రాబ్లమ్స్, హై బ్లడ్ ప్రెషర్, ఇంకా స్ట్రోక్ వచ్చే ఛాన్స్ ఉంటుంది. హోమియోపతిలో గురకకి రూట్ కాజ్ని బట్టి ఇండివిజువలైజ్డ్ ట్రీట్మెంట్ ఇస్తారు. ఆన్లైన్ కన్సల్టేషన్ కోసం డిస్క్రిప్షన్లో మెన్షన్ చేసిన ఇన్స్టాగ్రామ్ ప్రొఫైల్ లింక్ నుంచి మెసేజ్ చేయండి. థ్యాంక్ యూ.